చెప్పాలి కమ్మా, ఎట్లా ఉంది ఈ 3 సంవత్సరాల్లో? ఎట్లా మీ కావాలంటే ఎలాంటి ఎంప్లాయర్ చేస్తుంది, ఎలాంటి అక్రమాలు చేస్తుంది అన్నీ అందరికీ తెలియజెప్పే విధంగా ఈ జాబ్ ఈ కార్యక్రమంలో భాగంగానే గ్రామంలో రోజు చూస్తే మన ఇంట్లో సరుకులతో సహా, ఉత్సాహంతో సహా, గ్యాస్ బండ్తో సహా, పప్పు ఉప్పు అన్నీ 3 రెట్లు 4 రెట్లు పెరిగిపోయి చిన్నవాళ్ళు పెద్దవాళ్ళు అదేవిధంగా రైతాంగం మంచి వేల మంది ఆధారపడుతున్నారు. సిమెంట్ దొరకట్లేదు, ఇసుక దొరకట్లేదు, వాళ్ళంతా బదారిని పడ్డారు. విద్యార్థుల భవిష్యత్తు అగమ్యగోచరం ఉంది. ఇవాళకి స్కూల్లో పిల్లలకి పుస్తకాలు రాలేదు. కాబట్టి ఆ రోజున చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అయినప్పుడు రాబోయే కాలాన్ని గురించి, ఈనాడు ఉన్న చిన్నపిల్లల భవిష్యత్తులో ఎలా అభివృద్ధిలోకి రావాలని ఆలోచించి ఐటీ పరిశ్రమకంతా సహకరించి డెవలప్ చేసి ఇండస్ట్రీస్ని తీసుకురాబట్టే, ఇంజనీరింగ్ కాలేజెస్ని పెంచబట్టే మనం ప్రతి గ్రామం నుంచి ఈ రోజున పిల్లలు విదేశాల్లో చదువుకుంటున్నారు, ఉద్యోగాలు చేసుకుంటున్నారు, 10 రూపాయలు వాళ్ళు సంపాదించుకొని 10 రూపాయలు ఇంటికి పంపిస్తున్నారు. ఆ కుటుంబాలు చక్కగా ఉన్నాయి. ఇలాంటి దుర్భర పరిస్థితుల్లో ఈ రాష్ట్రం ఉన్నప్పుడు మళ్ళీ రాష్ట్ర ప్రగతి జరగాలన్నా, మన రాజధాని మనకి రావాలన్నా, ఉండాలన్నా, మన రాష్ట్రంలో అభివృద్ధి జరిగి మళ్ళీ ఇండస్ట్రీలు రావాలన్నా, ఈ చిన్నపిల్లలు పెద్ద అయ్యేసరికి వీళ్ళకి మంచి భవిష్యత్తు రావాలన్నా చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రిగా రావాలి. తెలుగుదేశం పార్టీ అధికారంలోకి రావాలి. ఒక్క టర్మ్ కనుక ఆయన పరిపాలన చేయగలిగితే అనేకమైనటువంటి మార్పులు, అభివృద్ధి కార్యక్రమాలు జరుగుతాయి. దానికి మనందరం ఈ అవగాహన చేసుకొని మనం 10 మందికి చెప్పి 10 మందికి వివరంగా తెలియజేసి మనం తెలుగుదేశం పార్టీని బలోపేతం చేసుకునే విధంగా, చంద్రబాబు నాయుడు గారిని బలోపేతం చేసుకునే విధంగా ప్రయత్నం చేయాలి. అందుకోసమే చేద్దామా, గట్టిగా చేద్దామా? గట్టిగా చేయటం అంటే మేమైతే పని చేయగలం, తిరగగలం. మీరు కూడా మీకు తెలిసిన వాళ్ళని మీకు ఇక్కడే కాదు, ఇంకా అనేక గ్రామాల్లో మీ బంధువులు, మిత్రులు ఉంటారు. ప్రతి ఒక్కరికి చెప్పండి, ఈ అవసరం చెప్పండి. నువ్వేం చేస్తున్నామ్మా? పొలం పని చేస్తున్నాం. అక్కడ కూడా చేస్తుంటున్నాం. మంచి రోజులు రావాలంటే మళ్ళీ ఆయన రావాల్సిందే. ఏమ్మా? తప్పకుండా మీ అందరూ